সালামত ভাইকে সংক্ষিপ্ত বক্তব্য রাখার জন্য অনুরোধ করছি। আসসালামু আলাইকুম। আজকে 4 নম্বর ওয়ার্ড যুব সমাজ কর্তৃক আয়োজিত একটি ফুটবল ম্যাচে উপস্থিত খেলোয়াড়বৃন্দ এবং যুব সমাজ এবং আমার শ্রদ্ধাভাজন চাচা জনাব আসাদ ভাই, সবাইকে আমার পক্ষ থেকে অভিনন্দন এবং শুভেচ্ছা। আজকে এই প্রীতি ম্যাচ যেন সুন্দর এবং সুচারুরূপে সম্পন্ন হয়, এর জন্য সবাইকে বিনীতভাবে অনুরোধ করছি। আসসালামু আলাইকুম। ধন্যবাদ শ্রদ্ধেয় বড় ভাই জামাল আহমদকে। এ পর্যায়ে সংক্ষিপ্ত বক্তব্য রাখার জন্য অনুরোধ করছি আজকের এই টুর্নামেন্টের প্রধান আকর্ষণ, সম্মানিত প্রধান অতিথি, আমাদের শ্রদ্ধেয় শ্রদ্ধাভাজন ক্যান্ডিডেট জনাব আসন মিয়া চাচাকে বক্তব্য রাখার জন্য অনুরোধ করছি। না, না, ঠিক আছে, ঠিক আছে, ঠিক আছে, ঠিক আছে। না, না, জামাল ভাইয়া করছেন, সামনে। বিসমিল্লাহির রহমানির রহিম। আজকে আমাদের এই যে লালাগাঁও, তালুকপাড়া, চৌধুরীগাঁও সবাই যে প্রীতি ম্যাচের একটা সুন্দর আয়োজন করেছে, সেজন্য আমি প্রথমেই আমি আমার পক্ষ থেকে আয়োজনকারীকে ধন্যবাদ জানাই। এবং আমাদের প্রত্যেক সপ্তাহে এটা প্রীতি ম্যাচ হয় এবং এটা একটা উৎসব হয়েছে যে বিনোদন, খুশি খাওয়া এবং খেলাধুলা, ফুর্তি, আনন্দ করা, সেটার জন্য আমি তার সবাইকে আনন্দ এবং গর্ব মনে করি। এবং আজকের খেলাটা আমার কাছে আরো বেশি আনন্দ লাগে যে খুশি তারা দেখাইয়া তারা খেলাধুলা করে এবং এটা আরো খুব ভালো লাগে। যে দিছে মনে হয় আমরা তারও ধন্যবাদ জানাই আমরা পক্ষ থেকে। যে দিছে আমি তার ধন্যবাদ জানাইমু। আমরা ইলা মাঝে মাঝে আরো দিয়া আমরা সুযোগ সুবিধা দিবা, আমরা যেন সবাই যে আনন্দ উপভোগ করতে পারি, সবাই একসাথে খেলাধুলা করতে। খেলাধুলা করলে মানুষের মন এবং মেজাজ অনেক সময় চিন্তা চেতনা দূর থাকে, মনের সাহস বেড়ে যায় এবং এই আনন্দ এবং যে বিনোদন থেকে মানুষের অনেক জিনিস শিক্ষা হয়। যখন সবাই আমরা একসাথে একলগে জমা হইতে পারি, একে অন্যের সাথে সম্পর্ক এবং গর্ব হয়, আনন্দ হয় এবং কথা মাতামাতি, আলাপ আলোচনা, অনেক কিছু যার সব কিছু কমিয়ে আমরা যেটা হয় যে মনের রাগ গুসা কমে যায়। আমরা এখানে খেলা তাইলে এখন মাথায় অনেক জিনিস আমরা এগিয়ে যাই, যেটা আমাদের গর্ব এবং আনন্দ। এর জন্য আমি আমার এলাকার সবাই জানাবো, এই সব সময় প্রতি সপ্তাহে খেলাধুলা এবং এই সাথে যুক্ত হইবে। আমাদের এটার নাম হলো জ্ঞান, বিবেক এবং আনন্দ। এবং যারা সমাজের, যারা এই আজ যুব সমাজের অহংকার, তোরা ভবিষ্যতে করবো, আগামী দিনে তোরা এই কর্ণধার এই ইউনিয়নে তোরা এইভাবে সুন্দর খেলা দিলে আরো ছোট ছোট সবাই শিক্ষা পাবে এবং এই বিনোদন ধরে রাখতে পারবে। আর আজকে যারা খেলাইবা, আমি আশা রাখবো সুন্দর খেলা উপহার দিবা এবং আমরা উপভোগ করবো সবাই মিলে খেলারে ভাগাভাগি খেলে, ভাগাভাগি করে খেলাকে আমরা উপভোগ করবো, যাতে আমরা ভাই ভাই হিসাবে খেলার সাথে রাগ দেখাইয়া খেলাকে বিজয় করে খেলা বড় জিনিস, যে হার জিত দুইটা পুরস্কার আছে, এটা ভেড়া এবং এটা খসি। এবং যারা জিতবেন, 1 নম্বর পুরস্কার খসি, ভেড়া, 2 নম্বর মনে হয় খসি। তো হারা জিতা নাই, দুইটা পুরস্কার সমান আছে, সেজন্য আমি ধন্যবাদ জানাই। এবং হার জিত বড় কথা না, খেলা দেখে আমি সবাই দাওয়াত রইল। আমাদের কমিটির পক্ষ থেকে। ওকে, ওকে। আর যারা যারা কইতাম পারছি না, দুঃখিত। আপনারা যারা আপনারা সব দাওয়াত আইছে। আসসালামু আলাইকুম। খেলা শুরু হবে এখন। এখন দিলে না, না। হ্যাঁ, কইলাও। আমরা শুনলাম খসি আর মেড়া দুইটা বলে এক ডগা হয়ে যাবো। আমরা মঞ্চে দেখাইলাম। 4 নম্বর ওয়ার্ডো আমরা যারা সাবেক খেলোয়াড়বৃন্দ আছি, দর্শক আছি, এরা বাইতে আমরা খাইলাম, এই 4 নম্বর বাদে। এরা সব আসন সমর্থক। পুষাই তার বানিয়ে দিয়া। দরকার লাগলে আমরা অল্প অল্প করে খাইমু, তারপরে আমরা খাইমুই দিও না। যে খাইয়া, সবরে দিমু। খাইয়া শেষ করবায়। ওই খাওয়া হইব। যা, এবার সবরে দিমু, আমরা কমিটমেন্ট যেলা দেওয়া হইছে যে পাঁচ পুরস্কার। এরা আমার সমর্থক গ্রুপ, সব নৌকা দুর্বার আসন বিজয় করবা। কথা কইছেন যে শেষ হয়ে গেলে কিতা আরো সবরে দিবা নি? প্রয়োজনে চেয়ারম্যানে আরো টানাই যাবে। না, না, আপনারা যদি খালি বইলেন, তো আর কামাইতো না, এটা বুঝতে হবে। ওই তো পয়সা ঘুরাঘুরি, ওটা দিয়ে দিমু। মাঠও আছে, ওটা ধরে দিমু। যাই হোক, আমরা আজকে অনেক এনজয় করলাম, অনেক ফুর্তি করলাম। আপনারা দেখো আজকের যে খেলা, খেলা কিছু সময় ভিতরে শুরু হয়ে যাব। হ্যাঁ, আজকের খেলার পুরস্কার লইয়া আলাদা আলাদা দলে তারা ফটো তুলরা। আমরা জানাই। আশা করলাম আপনারা যারা আছেন, দেখউক্কা, লগে থাকউক্কা, আর শেষ, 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 মাত্র প্লেয়ার, প্লেয়ার, খালি প্লেয়ার, খালি প্লেয়ার, প্লেয়ার। এই। এই, আলবি, আলবি। না, না। না, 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 না। রেডি, রেডি নি। যাই হোক, দুই দলও প্রস্তুত, আমরা দুই দলর খেলা এখন দেখিলিমু। হয়। বাবা, খেলা শুরু করি দেও। বাবা, আরে রেফারি, সুন্দর করি ধরিও, বাল্লা উল্লা যেন কেউ মারে না, ধাক্কা ধুক্কা। বুঝছো নি? আরে। বাবা, কষি ইটা বেমারি না কিতা নু দেখি? হ্যাঁ? বাবা, বেমারি কষি লাগে না কিতা নু, মানষরে খাওয়াইতা করি। যাই হোক, আমরা আপনারারে দেখাইমু আজকের এই ফুটবল খেলা। আসলে এই ম্যাচটা আলাদা, যদিও অনেক বড় বড় খেলা আপনারা দেখইন, কিন্তু এই খেলার মাঝে আলাদা একটা মজা অইবো, যেহেতু সাবেক প্লেয়ার জোয়ানে বুড়ায় মিলিয়া এই খেলাটা চলের এবং গ্রামর একটা দৃশ্য। আশা করমু আপনারার মন থাকি এই খেলাটা দেখার চেষ্টা করবা। এই স্ট্যান্ডটা, ও স্ট্যান্ডটা তো, ও স্ট্যান্ডটা করো বাবা। আমরা লইলা না, এটা ঠিক না, আমি লইলা। প্রিয় দর্শক অকল, কিছু সময় ভিতরে খেলা শুরু অইযিবো, আপনারা দেখবা খেলার, অয় না, খেলা মজা অইবো, কারণ প্লেয়ার তো অখন ভালা ভালা প্লেয়ার, এর লাগি খেলা মজা অইবো। আপনারা লগে থাকউক আর খেলা উপভোগ করউক, আমরা আশা কররাম আপনারা মন থাকি খেলা দেখবা। ওই, কইতায়, কইতায়। কও, খেলাত কিতা চান্স পাইছো না নি তুমি? বারই আইলা যে। খেলাত আছি। খেলাত আছো নি? তে দেখি মারতে বারই আইলাই। মানে পরিবর্তনে উঠবা। তুমি বুঝছি তুমারে লাগাই দিছইন, বনাছো। খেলাত আছে না, খেলাত আছে, খেলাত আছে, কারণ চেঞ্জ প্লেয়ার তো, বুঝছেন না? কিতা, যো কিতা, ও কিতা সাবেক প্লেয়ার নি আপনারা? জি, জি, সাবেক প্লেয়ার। কিতা আপনারা বুড়া অই গেছইন না কিতা লাগে? বুড়া না নি রে বাবা, বিয়া শাদী কইরা ফুরতা তিন গুণ। বিয়া দিও করিলিছো বয়স? হ্যাঁ। না, বিয়া তো আরো আগে করার দরকার আছিল, ই তো বেশি বয়স গইলিছো। হ্যাঁ? আচ্ছা, আপনার আয়োজন কিলা লাগে, ভালা লাগে নি? আয়োজন তো গ্রামীণ পরিবেশে, গ্রামীণ আয়োজন, ভালা লাগে। খেলা শুরু অইযিবো, কষির খেলা। কষি খাইতায় একটু পরে। খাওয়াটাও দেখাইমু নে আমরা আপনারারে, অসুবিধা নাই, আপনারা লগে থাকইন যেন খালি। খুব এনজয় অইবো, খেলা দেখউক্কা। জোয়ানে বুড়ায় প্লেয়ার আছইন। এরা বুলে সাবেক, বাবা, আমি মাঠর ভিতরে না বারা? আমি মাঠর ভিতরে নি। একটা ছবি লইও না। অত মোটা মাঠ নি রে বু। ও বুড়া বুড়া প্লেয়ার অকল আর মাঠ দেখি মোটা, বুঝলাম না। আল্লাহর দান। আল্লাহর দান নি। কিম্মত আছে বুড়ার মাঝে। আচ্ছা রে বাহ। যাই হোক, আসলে অনেক মজা লাগের, কারণ সবর মধ্যে মায়া মহব্বত আছে। আসলে খেলা তো মনে হয় বড় বিষয় নায়, বিষয়টা অইলো কি খাওয়াটা বিষয়। না, খেলা বড় বিষয় নায়, খাওয়া বড় বিষয় নায়। আসলে ওই যে মায়া মহব্বত আমরা যে আছে, হ্যাঁ। আমরা একত্রিত হইতাম পারি, তখন এটা বড় বিষয়। হয়। আচ্ছা, একটা পিকচার দাও। কিতা পিকচার কিতা? মানে কিতা পিকচার দিতাম? ও, তান ক্যাপ্টেন নি? ও, এই কর দিলাইছে, কর দিলাইছে। এই ওগু, সুজা, সুজা। ও, ক্যাপ্টেন নি তাইন? যাই হোক, ক্যাপ্টেন দেখিয়াও লাগের তাইন ক্যাপ্টেন নায়। ওকে, ওকে, খেলা শুরু তো? আমরা ভাই, ক্যাপ্টেন সাব ভালা আছইন তো? জি, ভালা আছি। আই দেখিলতাম কিতা ফাটাইলাও খেলা। এ তো মাঠর বারা আইতাম অইবো রে। যে মোটা মোটা প্লেয়ার অকল বা আছে, কি বডি এক্সারসাইজ করে, হ্যাঁ? আমরা আউটসাইডে যাই কি না কিতা? যাই হোক, অনেক বড় মাঠ। মাঠ ছোট করা লাগবো নি? মাঠ তো যে বড় করছো, আমি তো ডরাই গেছি মাঠ দেখিয়া। হয়, ভাই, ভিতরে আও। বেশি মোটা অই গেছে মাঠ। আমি আছি। তুই যা, তুই যা একবার। ওটা ভিতরে গেছি, তুমি দাগা দেখো না। তো যাই হোক, প্রিয় দর্শক, আমরা আছি সিলেট সদর উপজেলা 7 নং মোগলগাঁও ইউনিয়নের লামাকাজি এলাকায়। এখান থেকে আপনাদেরকে আমরা দেখাচ্ছি যে ফুটবল টুর্নামেন্ট সাবেক প্লেয়ারদের মধ্যে শুরু হয়েছিল বেশ কিছুদিন আগে এবং সেই টুর্নামেন্টের আজকে ফাইনাল। এবং ফাইনাল খেলা রয়েছে দুটি খসি এবং সেই খসিগুলো দিয়ে আসলে তারা এই খেলার শেষে রাতের একটি যে কোনোভাবে হোক খাবারের একটি ব্যবস্থা করবেন, সবাই মিলে আনন্দ উপভোগ করে সেটা গ্রহণ করবেন। তো এখন খেলা শুরু হয়েছে। আজকের এই খেলা অবশ্যই আপনাদের কাছে ভালো লাগবে, কারণ এই খেলাটি আসলে অন্য অন্য বড় খেলার মতো না, যেই খেলায় লক্ষ লক্ষ মানুষ থাকেন, হাজার হাজার মানুষ থাকেন, সেই খেলার মতো না। কারণ এই প্লেয়ারগুলো হচ্ছেন সাবেক প্লেয়ার, তো তাদের খেলাধুলার ভাবটাও থাকবে একটু উলট পালট, যেটা আপনাদের কাছে ভালো লাগবে। তো আমরা আজকে মনে করতে পারি যে এটা একটি ব্যতিক্রমী খেলা। তা আশা করি আপনারা সাথে থাকবেন, আপনাদের মূল্যবান মতামত কমেন্ট বক্সে লিখবেন এবং গ্রাম অঞ্চলের এই খেলা আপনাদের কাছে কেমন লাগে এবং তাদের যে আজকের এই আয়োজন, আমরা প্রীতি ম্যাচ হিসেবে ধরে নিতে পারি, তাদের নিজেদের মধ্যে যে এত সুন্দর একটি আয়োজন। এখানে রয়েছে চারটি পাড়া, চারটি পাড়ার মধ্যে একটি হচ্ছে চৌধুরী গাঁও, আরেকটি হচ্ছে লালার গাঁও এবং আরেকটি হচ্ছে তালুক পাড়া এবং লামার গাঁও। এই চারটি পাড়ার মধ্যে কিন্তু এই খেলাটি হচ্ছে। তো আসলে এটা প্রশংসার দাবি রাখেন তারা। আসলে এত সুন্দর চমৎকার আয়োজন করেছেন, তাদের নিজেদের মধ্যে এত আনন্দ ফুর্তির মধ্য দিয়ে তারা কিন্তু এই খেলাটি উপভোগ করছেন। ওয়ার্ড কত? হ্যাঁ, মোগলগাঁও ইউনিয়নের 4 নং ওয়ার্ডে আমরা আছি। 4 নং ওয়ার্ড থেকে আপনাদেরকে দেখাচ্ছি। ও, সুন্দর করেছে এলাকা। আহা, বল খালি মিসিং অয় কিতাবা। ক্যাপ্টেন, আহা, ক্যাপ্টেনের শিল বার অই গেছে হাত থাকি। মাসুল কম থাকার কারণে শিলে ধরের না। আহ, রেফারির বাঁশি। আসলে এই খেলারও মজা, অউ যে চিল্লা চিল্লি, ধরিলাও, মারিলাও, দিলাও, হবায় দিলাও, হবায় দিলাও, বল পাস দিলায় না, কেনে দিলায় না, দিলাই যায়, গোল অই গেল অনে, ওটাও মজা অইলো এই খেলার। যেটা আসলে প্রফেশনাল খেলাত, মানে ভালা খেলাত পাওয়া যায় না। ও দেখউক্কা তারা ওয়াল দিছইন, বল আটকাইবার লাগি, দেখরা নি? ও আচ্ছা, প্লেয়ার অকলে ভরা। এ হ্যাঁ, বল খুব সুন্দর গেছে। বারা। দর্শক অকল কম নায়, বহুত দর্শক অকল। ও দেখউক্কা, গ্যালারি ভরা। প্রচুর দর্শক, গোল অই যিতো পারে একটা, ও দেখো। আহা, আউট গেছে গি? Out, out. Out গেছে গি? Out, out. আহা। যে মোটা গোলর বার ভাগ, বল গেলে তো গোল অইযিবো। হ্যাঁ? কর্নার শট নি? আমরা কর্নার শট দেখরাম অখন, কর্নার শট। দেখি কর্নার শটে কাম অইযায়নি। ও, সুন্দর শট অইছে তো। অইলে বল আগুয়াইছে না বেশি, আরেকটু আগুয়াইলে ভালা অইলো নে। চমৎকার খেলা। আসলে সাবেক প্লেয়ার অকলর মাঝ থাকি আমরা আপনারারে দেখাইরাম যেটা সিলেট সদর উপজেলা 7 নং মোগলগাঁও ইউনিয়নর 4 নং ওয়ার্ড, লালারগাঁও, তাল্লুকপাড়া, লামারগাঁও, চৌধুরীগাঁও, এই চাইর গাঁওর মধ্যে। এগু হ্যান্ডবল অই গেছে নি? মাল ফিল্ডো ইয়া গুলে বল ধরি লিছে নি? যাই হোক, গৌলি ডির বারা ইয়া ধরি লিছেন বল। ও। আচ্ছা, আচ্ছা। কয় মিনিট, কয় মিনিট খেলা? কয় মিনিট, কয় মিনিট? হ্যালো? আমি তো অনো আছি লামারগাঁও। কিতা ইনো? ও যে কুনানো কইছলা, অনো নি? ও না, বুঝছি, বুঝছি। আমি নু কইছি যে বিজি আছি আমি একটু। কইলাম না অখন। ও। আচ্ছা, তে করউক্কা, আমার একটু লেট অই যাইবো না, আমার একটা প্রোগ্রামও। আরো 41 মিনিট যাইবোগি। কুনানো আওয়া লাগে? হ্যাঁ। আচ্ছা, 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 ফোন দে। ও, বুঝছি, বুঝছি। ওকে। তো যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন খেলা এবং সেই খেলার ভাব আসলে লাগছে কিভাবে সেটা আপনারা দেখেন। এবং প্লেয়ারগুলো সাবেক প্লেয়ার থাকার কারণে তারা কিছু সময় যাবার পর থেকে কিন্তু তারা দুর্বল হয়ে যাচ্ছেন, হয়তো অনেকটা ক্লান্তি লাগছে। প্লেয়ার অকল হেরান অই গেছইন লাগে যেমন। হ্যাঁ, হ্যাঁ, শট তো বড় বালা শট। আর গোলি তো খুব দারুণ গোলি। সেনেগালর গোলি লাখান। হ্যাঁ, ধাক্কাধাক্কি অয় দেখা যায় বালা। প্লেয়ার চেঞ্জ অই গেছইন একজন। সব বড় বড় দর্শক অকল দেখউক্কা গ্যালারিত বনো, দেখরা নি? কর্নার শট অইবো অখন। কি জানো গোল অই যায়। লগে থাকউক্কা। গ্রামর পরিবেশর সুন্দর খেলা, প্রাকৃতিক সৌন্দর্য। হ্যাঁ, যাউক, যাউক, যাউক। গোল। গোল অই গেছে রে, ঢং করি করি গোল অই গেছে রে। ইয়াল্লা, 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 ইয়াল্লা। ই কিতা অইলো, ঢং করি করি গোল অই গেল। হ্যাঁ? এরা মনে করছে বল বারা গেছে কি না নি? ই কি জাত গোল অইলো রে, বল তো বারা গেছে কি লাগলো? হ্যাঁ? ও, শট কে মারছিল? মোহাম্মদে না কিতা? যাই হোক, আসলে ঢং করি করি গোল অই গেছে। এরা মনে করছইন বল গেছে কি বারা, আর ভিতরে দিয়া হামাইয়া ঢং করি করি খেলাইয়া দুলাইয়া গিয়া হামাই গেছে গোলর ভিতরে দিয়া বল। তো ইটা অই গেছে গোল। অখন হেরা তো ঢঙ্গর মাঝে তামশা বনি গেছইন গিয়া, এলায় এলায় গোলটা অই গেল। তো যাই হোক, খেলা একটু মজা অইবো নে, অখন আমরা দেখি কিতা অয়, বুঝছইন নি? লগে থাকউক্কা, গ্রামর পরিবেশ উপভোগ করউক্কা। গ্রামর পরিবেশ অইলে গোটা চাইরোবায় দেখরায় গাছপালা, নদী নালা, খাল বিলও আছে, হকলতা আছে, সবতা মিলাইয়া। কয়রা বাগি জিরায় নি? ইউন কিতা? কোনটা কিনি? কিতা রে বো? প্লেয়ার লিটন অখন আউট ফালাইরা, অউ দেখউক্কা। তাইন তো সিঙ্গারও লাখান লাগের, কিন্তু তাইন তো প্লেয়ার অইলা কিলা বুঝতা পারলাম না। Bumper shot. হামাই গেছে নি ভিতরে দি? না, বহুত উপরে দি, আর গোলি ফালাইয়া মরি যিরা। যাই হোক, খেলা কত সময় অইবো খেলা? ও দেখো, ইয়া মালিক, বাম্পার শট আনি চলের অখন। কিতা খবর? ও, তো যাই হোক, গোল একটা অই গেছে ডঙ্গে ডঙ্গে, ডঙ্গে ডঙ্গে রং অই গেছে আর কি, যেটা কই আমরা। এখন দেখি গোল আরটা হুজে নি, আর প্লেয়ার অকল তো ডাট ডাট প্লেয়ার অকল, মোটা মোটা প্লেয়ার অকল। ও আচ্ছা, ও কি জাত শট, ও তো শট অইছে, স্কাটিং মারিয়া শট। গুন্ডা গুন্ডা, আহা, আহা, ঠিক আছে, শট অইছে, পায়ে পায়ে শট। পায়ে পায়ে শট অইছে। আজকের আকর্ষণীয় ফুটবল টুর্নামেন্ট চলছে, চলবে। এখানে রাইত 2টা, না বা রাইত না, সন্ধ্যা পর্যন্ত চলবো। হয়, হয়। ইতা প্লেয়ার অকল হেরান অইতা নায়, কন্টিনিউ চলবো। জোয়ানে বুড়া প্লেয়ার আছইন, সাবেক প্লেয়ার অকল। শট, শট উপরেদি গেছে গি। এক আত লামাবায় গেলে গোলি দেওয়া গেল নে। ও, বারর উপর সাইড তিনারা করিয়া দেওয়া অইছে, যাতে ভাঙ্গিয়া পড়ে না বলর শটে। এটা পিলার দি বার দেওয়া অইছে। পিলার দিয়া, কিতার পিলার দিয়া? ডালাই দি। ডালাই দিয়া বার দেওয়া অইছে নি? ওইটা ডালাই পিলারর বার বুলে, বার মোটা মোটা লাগের, বুঝলাম না, কান্দাত গেলে বুঝতা পারলাম অনে। মানে খেলা তো শক্তিশালী প্লেয়ার অকলর খেলা, এর লাগি ডালাইর মানে খুঁটা যদি না হয়, তে তো বলর শটে ভাঙ্গিয়া যাইতো কি পারে। আউফ, গোলি তো বড় স্টাইলিস্ট। এই বাপ রে। বাহ, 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 ঠিক আছে। হয়। এইয়া। ঠিক আছে। আইয়া। এই ঠিক আছে। জমি গেছে খেলা। ঠিক আছে, আত দি, আত দি, আত দি দরিয়া বল। আত দিও চলের খেলা। গোলিয়া ফিরাইলিছইন। লিটন। বল ধরতে পারছইন না। কিতা বা ভাইসাব, খেলা ভালা লাগের নি? জি, জি, জি। ইতা প্লেয়ার অকলর খেলার জীবন দেখছইন নি? জি না, আইজ প্রথম দেখা। প্রথম দেখিয়া দেখি আপনে খালি ফালাইরা। খুশি? লাগে তো, এর লাগে। এর লাগে নি? জি। আচ্ছা, আচ্ছা। ঠিক আছে। আওয়াজ আও। ইয়া মালিক, ইতা গুন্ডা, ইতা তো ফায়ার, বড় ডাট ফায়ার অইছে। দেখছো নি কি জাত শট? ইতা যদি তোমার সিমেন্ট দিয়া ফিল, যদি গোলর বান না অইতো, ভাঙ্গি ফালাইয়া বল দি শটাইয়া। হ্যাঁ, দরিয়া কুস্তা কুস্তি লাগি গেছে রে ভাইয়াইন। বাহ, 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 বল ফাটিয়া যার। আমি ডরাইরাম, বল নি কুন সময় ফাটি যায়। শটর লগে। ইটা শুট না, ইটা শট। ও ভাই সাহেব, বাহ, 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 বাহ। ঠিক আছে, বাম্পার শট চলছে। ও তো 180 বয়স অই গেছে বেটার, প্লেয়ার। 180 অইবো নি বয়স? প্লেয়ারর বুলে 180 অইবো বয়স। 180 বুলে প্লেয়ারর বয়স আছে, আছে নি? ভালা অইবো নি? যাই হোক, খেলা তো জমছে, সে তাও খেলা জমি গেছে অখন। এখন ডাট খেলা চলের। হাফ টাইম অইছে না, হাফ টাইম অইযিবো, হাফ টাইমর আগে খুঁজবো। ইগু জয়ন্তা ভাই মারিল না কিতা? হ্যাঁ? ওই লাগি জয়ন্তা ভাই মাররা, বুঝছি। এরা গোল একটা দিলাইছইন, এর লাগি গোল দিছইন যেরা, এরা কোন দল? সূর্যমুখী আগে আছলা। আর এখন কোন মুখী? চ্যাম্পিয়ন। এখন কোন মুখী অইছইন? এখন কোন টিম আছে তারা বর্তমানে কইতে পারবো না। আচ্ছা, যাই হোক, গোল কোন দলে খাইছইন কইতা পাররাম না, আমরা তো বুঝতা পাররাম না, নিজর মাঝে, ও, নিজর মাঝে খেলা অর, তবে শটর কিন্তু ফাটাফাটি। ও যে গোলর বার দিছইন, ইতা বাদে সিমেন্ট দি পাক্কা করি না দিতা, তে বল দি শটে ভাঙ্গিলা নে। হ্যাঁ? ভাঙ্গিলা না নি শটাইয়া, ইতা যে শক্তিশালী শট। হ্যাঁ, এরপরেও লড়ে, এরপরেও বলর শটে লড়ে। ও উপরের বার ফাটি গেছে মনে হয়, না নি? বাঁশ ওটা, বাঁশ নি না, ইটা হইয়ে জোর। মোটামুটি চিল্লাচিল্লি বালা অর মাঠো, খারাপ নায়, যেটা অওয়ার কথা ওটা অর। লেফারিও আমরার হলা, জিন্সর প্যান্ট পিন্দিয়া, বুঝছো নি? ও, কিলা শট, লেফারি ফক্কল অইলিছইন না খাইয়া অইয়া। লেফারি অনে খাইয়া অইয়া ফক্কল অইলিছইন লাগে না নি? উফ, আফ, গৌলি কিতা কও, ইটা ডাট গৌলি। সাগর ভাই, মানুষ বেশি দেখা জনা। আচ্ছা, সাগর ভাই, পুরস্কার কিতা? ভাইসাব, পুরস্কার কিতা রবো? একটা ছাগল, একটা ভেড়া। এটা ছাগল, এটা ভেড়া। মানে ছাগল আর ভেড়া দিয়া তো জীবনে হুনলাম না খেলা। এটা হইলো গিয়া মানে আনকমন তো বলতেও আনকমন। ওইটা গ্রামর, ওটা মূল এবারে শিকড় দাই তুলে ধরা হইছে। শিকড় দাই তুলে ধরা হইছে নি? তো এগুন কিতা করবা বাদে? লিল্লাই লাইবা নি? খাওয়া হইব নি? আগে আপনি কইলা। লিল্লাইতা না নি? লিল্লাইতে হইতো না। খাইতা? সব যুবক হলে পেটো অত জ্বালা। ওলা জ্বালা। ইয়া, আমার লগুন তো আসলে দিলে তো, ই যে মহামারী করোনা চলে, ফাইল্লা উলিয়া কটা দিন বাচ্চা উচ্চা দিল নে, বেচলো নে। এখন খাইলি তা, ওলা বুঝো, পেটো কি জাত জ্বালা হারাইছইন। আই শালা, ইটা তো কিতা বা, ট্রেনর লাখান ধাক্কা মারলা ইয়া। হ্যাঁ। ভাই, কোথায় কইলা না? ও, এই খেলা অর লামাকাজি তো, লামাকাজি, সিলেটর লামাকাজি, পশ্চিম সদর লামাকাজি, সদরর একবারে পশ্চিমে লামাকাজি। অনো মাঝে খেলা অর, তবে সাবেক প্লেয়ার অকল এরা, এরা কেউ রানিং প্লেয়ার নায়। এরা পুরানা, ও যে কিতা কইন বা, রিটায়ার্ড না রিটায়ার কইন বা? হ্যাঁ? রিটায়ার এরা, না কিতা? রিটায়ার্ড। না কিতা কইন রে ও ভাইসাব, আমি বুঝিয়ার না। মানে এরা বাদ দিলাইছে নাকি খেলা, অখান না নি? ঘুরাইয়া তো কথা না নি? বাদ দিয়া অখন আবার ধরছে না, ও যে, ও কিতা কয় না নি, বুড়ো অইলে শখ মিটে না, না শখ মরে না, মন জোয়ান থাকে, ওটা আর কি। লামাকাজি, লামারগাঁও, লালারগাঁও, তালুকপাড়া, চৌধুরীগাঁও, ও তিন গাঁওর মাঝে শটাশটি চলের। Direct action. আপনারা দেখউক্কা লাইভো। আর মাঠ কিতা কও, ইটা গাঙ্গর পাড়র মাঠর লাখান। বুঝছো নি? ফাটিয়াও আছে, আ করি দিছে। ওই, ইটা ফাটা ভাই নি, আমি যেন প্লেয়ার রাখতাম, আমিও চিন্তা করি আর। ও ভাই সাব, এই দৌড়াদৌড়ি এখানে। এই চলছে ঘোড়ার দৌড়। না বা ঘোড়ার দৌড় না, দৌড়। শাবাশ। এই! জুরে কইলতা গোল অইছে। কিতা বা ক্যাপ্টেন? আতর স্টিকার কই? ওরে, তোমার লগে আমার লাগ লাগিত। হেই, এই সাবধান। বল আইছিল আমরার বায়দি। ওবা, বল খেয়াল রাখিও, ফাটাবায় হামাই যিবো। জুতা সিলাই গেল কি না কিতা বেটা? তা প্লেয়ার এখন কত মোটা মোটা দেখো না নি। এই! বাপ রে, ডিয়া মারছে, মারার লাখান। এই দেখো, ইগু ডিয়া মারে হবায়, বল যায় হবায়। ইতা দুম অন্যায়, দুম অন্যায়। ইতা দুম অন্যায়। আস্তা মাঠ দৌড়িয়া একলা খেলাইবা কিলা তুমি? গৌলে শট মারা, গৌলে। Bumper shot. এই দিয়া মারছে। ইটা অইলো কি স্টাইলিশ শট। গোল অই গেছে কিবা। কিবা অই গেছে। আহারে। গৌলি আমরার ফাটাফাটি। হয়, ফুতিয়া গৌলি ইয়া শেষ পর্যন্ত আছে। আই দেখো শট। হ্যাঁ, ঠিক আছে। কিতা বা? ও, তারে কিতা খাওয়াইছো জিগাও। আমি তো এখন আমারও খাওয়াইছে। আমার তাই দিলে না, না, তোর কি দিলে? কইছে না, না করছি। জিরাইলাম আবার। এই শট, শট মারছে। পাড়ি ফালাইছে। বল গেল না, মানুষ গেল বা উড়িয়া। ও বা, বল গেল না, মানুষ গেল। ও শটে। তে অত আওয়াজ করলো নু। কবায় ধরতে তুমি, হ্যাঁ। ইবা না হোক, না ধরো। জিরো, জিরো, zero. যাওগি বা, গৌলো লইয়া যাওগি বলটা। আউট। আতাই দিছে। যাও, শট। স্টেডিয়ামে শট রবো। তুমি বলো, সাথ লাগি যাও। তোমার কি কোনটা হইব? তুমি ক্যামেরা রাখতা, তুমি চাও, গো, তুই আবার বলে দি। এই গোল খাইছে। 12 জাল। লম্বা করে। লম্বা করে। ইয়া, যে শুট হইছে রবো। ও বাস, এই। এবার কষি মারি ফেলাই দিরা। না, না, গৌলি বালা। আগরটা বুলে বুলে হামাই গেছে। বেড়া লাগিয়া। বেড়া লাগিয়া, ওই যে বাঙ্গা টেঙ্গা বেড়া লাগে। বুঝছো নি? হ্যাঁ, হ্যাঁ, হ্যাঁ। এই যা। বালা বালা প্লেয়ার আছইন ইনো দেখা যায়। ইনোর প্লেয়ার অকলে তো মোটামুটি স্টেডিয়ামো চান্স পাইবা দেখা যায়। হ্যাঁ? হ্যাঁ। কাঠ আছে, কাঠলো পাতা। হয়। কাঠলো পাতা দিনি? ও, কাঠ। লাল পাতার কাঠও দেখাই জানি। হলুদ, হলুদ। আচ্ছা, নেই। কাঠলো পাতা বড় হইলে কিলা হয়? ওই। ইয়ো, লাগবো। এখানে তো নিয়ম। ইতা যে শক্তিশালী প্লেয়ার অকল, ও মাঠ থাকি মারইন ঠেলা, হউ মাঠো যায়, হউ মাথা যায়গি। ইটা তো বড় বেতালা বিষয়। ও তো কইগু মারিছে ও মাথাত। খালি তোমার ভাই মারে। হ্যাঁ। ওই, ওই। ও দেখো দে, বাহ, বাহ, বাহ। হ্যাঁ, ঠিক আছে। মাঠে তো বল বেশি থাকে না, বল থাকে তো বাড়ে। ওটারে পানি ধরে, পানি দিছি। এই প্লেয়ারের বাড়ি কি ভাই? ও, দেখো, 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 দেখো। লন্ডন লাগি নাই তো। তুমি তো আল্লাহ মাদাম নি? তারপরে। ভাই সাহেব, আপনি কোন থেকে আইছেন? আফারে মাতে না, আফারে? আমার নি? ও, আপনি কোন থেকে? আমি আইছি খিত্তারগাঁও থেকে। ও, খিত্তারগাঁও থাকি, মাঝে খিত্তারগাঁও নি? ইয়ো তো দূরে আইলা গিলা। খেলা না দেখে তো পারা যার না, ও আইছি। ইতা খেলা কিলা লাগের আপনার? খুব ভালা লাগের। ইতা বুঝা যার ইন্ডিয়া আর পাকিস্তানে যুদ্ধ চলের, যুদ্ধ চলের। যুদ্ধ চলের, মানে ওলা শট চলের নি? গোলর বাড়ি গুন কিতাই দেখছইন নি আপনে? এখন তো ভাই দেখলাম কিতা ফিলার দিনা কিতা দেওয়া। ও তো ডাবল করি দেওয়া হইছে, ইতা তো তাহার মতন না, বার আছে কোনো সুরত। মানে প্লেয়ার অকলর শক্তি বেশি মনে হয়। এখন তো তিনটে সাইড। ইতা কিরা খাওয়াইয়া রাখা হইছে এখন, ঠিক আছে, মাঠো। কিরা খাওয়াইলে শক্তি বাড়ে না কিতা? আচ্ছা, আচ্ছা। যাই হোক, ও আচ্ছা, কিরা খাইয়া বুলে প্লেয়ার অকলটি মাঠো, ও আচ্ছা। এই শাবাশ, আল্লাহ, স্টাইল। মাল্লা স্টাইল করি হবা যাইতো, যাই উল্টা। বলিও, হ্যাঁ। অনু ভাইসাব যে কইলা পাকিস্তানে আর ইন্ডিয়া শুরু অই গেছে। শটও আছে, গোলি, ইয়াল্লা, গোলি নাক ফাটাইলিছইন রে বো। হ্যাঁ। ইতা শট দিয়া দিলে ইতা ওভার থাকি ওভার, ও তো শেষ। ইয়া, গোলি মারিয়া তিনগু এখানো। ইনো শট লাই। সিএনজি আর ডিস্ট্রিক্ট নি। তো বেতালা শট চলের। বল গেছে গি ইন্ডিয়াত মনে হয়। হয়, হয়। তো যাই হোক, হাফ টাইম কিতা আজকে অইতো নায় মনে হয়। হাফ টাইম নাই নি? হাফ টাইম নাই নি? হ্যাঁ, জানি। ও। যাই হোক, ইতা ডাচ প্লেয়ার হকল। ও। রেফারি মনে হয় ইটালির না কিতা? হ্যাঁ? ফ্রান্সর নি? এগু ভাবছিল আগর লাখান যদি গোসাই গোসাই ঢং করি হামাই যায়। হামাই গেল। হয়, হয়। কর্নারে তো গেছে মাফিয়া, ঢং করি গেছে গি বল, গোল অইয়া। আমরা ভিতরে হামাই গেছি নি? অসুবিধা নাই। 200 ঠেলায়। হয়। এ হে, বলে ঠগিলিছে রে বো। ও আচ্ছা, ও ধাক্কা ধাক্কি চলের। ইতা বিশাল মারি দিলে, ইতা আল্লাহ খেলা না দিয়া কুন্তুর মাঝে। হয়, হয়। ও ভাই, উষ্টা মারিছে। ইয়া মালিক। ইগু এমন উষ্টা মারছে, বল যে স্পিডে আইছে। উষ্টা মারি গোল দিলা। গা মারি দিছে। ওই। ইয়া রাসূলুল্লাহ, এই কিতা? এই, এই, প্লেয়ার নি তোমরা, প্লেয়ার নি? হ্যাঁ? না, এটা মেলা দৌড়ে গেছে। সুবিধা একটা না। সাইমুলে গেছে রে। দুর্দান্ত শট, মাশাআল্লাহ, যে সুন্দর শট। যে ইয়া মালিক যে দিয়া মারছিল, যদি কুনুগু পেট পাইতো, ফাড়িয়া বাঁশ মারাইল। যদি আমারটা পাইতো। সে তো উড়াইল না। এই, এই, ঠিক আছে। হ্যাঁ, প্লেয়ার কিতা কও, ইতা ডাট ডাট প্লেয়ার অকল। এই, বাউয়া শট অয় কিতা। বড় আনকমন খেলা দেখা যায় রে বো। এই, না বা, এগু এম্বল ধরতা আছলা না, এগু ভুল করছো ধরিয়া। এগু এম্বল ধরতা আছলা না বা। ইতা চলুক, ইতা চলুক। যাই হোক, অনেক চমৎকার মজা লাগের খেলা, চমৎকার মজা। যাই হোক, কারণ খেলার আলাদা মজা আছে এটা। এটা ফাইনালর চাইতে আরো বড় ফাইনাল। এটা আরো মজা। হয়। এই পিচিন খোলাম হবে। যাই হোক, হাফ টাইম মনে হয় কাইল সকালে অইবো ইনশাআল্লাহ। টেনশন করার কোনো কারণ নাই। হয়, হয়। হ্যাঁ? আপনার অই যাবো নি এখন? ইয়াল্লা, হোসেন রেডি, রেডি থাক রে। উগার থাকি আনছইন, উগার থাকি। উগান্ডা বলে। গোলি বলে এগু উগার থাকি আনছইন। উগার থাকি আনছইন, বিকাশ গোল। হ্যাঁ, হ্যাঁ। নেপাল ভুটান তো আনা অইছে প্লেয়ার অকল। খেলা চলে। হয়, হয়, ইনো নেপাল, ভুটান, ইন্ডিয়ান, বাংলাদেশ, এরপরে জার্মান, সানপুর, দনপুর, জুগিরগাঁও লাগাইয়া সব দেশর প্লেয়ার আছইন ইখানো। এই, শট তো আগুয়ান না, পুষ্টি পার না শটে। ও, শটে তো পুষ্টি পার না দেখি। কিছু কিছু প্লেয়ারর শটে পুষ্টি ভালা আছে, আর কেউর পুষ্টি নাই এখানে। ধাক্কার মাঝে পুষ্টি আছে। হয়। ওগুত পুষ্টি আছে। হয়। না, গোলির পুষ্টি ভালা আছে। হয়। ও, লো, শট। এই আসমা দি মারি দেখি তার লাগি। যাই হোক, এখন মধ্যবিরতি। তো মধ্যবিরতিতে আমরা কইরাম, গোল একটা একটা অইছে, না, একটা অইছে। একটা অইছে। তো কোন দলে খাইলা আর কোন দলে আগলা বুঝিতে না আমরা। প্রিয় দর্শক অকল, আসলে আমরা অনেক মজা করি আর আজকের খেলা দিয়া। আমরা, ও ক্যাপ্টেন সাব, তো ভালা লাগবো ইনশাআল্লাহ, লগে থাকউক্কা। ও ক্যাপ্টেন সাব, ও ক্যাপ্টেন সাব, গোল তো এটা দিলাইলা, এটা কিতা বুঝইন, জিতিলিবা নি? ইনশাআল্লাহ জিতবো আমরা। জিতার আশা, আপনার টিমর নাম কিতা? টিমর নাম সম্রাট স্পোর্টিং ক্লাব। সম্রাট স্পোর্টিং নি? হ্যাঁ? পশ্চিম সদর সম্রাট স্পোর্টিং ক্লাব। পশ্চিম সদর সম্রাট স্পোর্টিং। পশ্চিম সদর সম্রাট স্পোর্টিং ক্লাবে একটা দিলাইছইন। তো যাই, ইটা শুনলাম ঢং করি করি দিলাইছইন বুলে। ঢং করি করি দিলাইছইন। ভাই, হ্যাঁ, বল গেছিল কি বারা আত দিয়া নিয়া দিলাইছইন শুনলাম। হয়। খানির স্যুপ চলি গেছে, যে যা খাইতা পারইন টানিয়া নিয়া, আওয়া চাও, স্যুপ। আতারে ফাতারে প্লেয়ার ছাড়াও খাইরা। ইতা প্লেয়ার ছাড়াও খাইরা দেখি দেখা যায়। হ্যাঁ? ইতা যে যেলা পারো অলা খাও। আমত ভাইরে এক তিনটা দেও, খাউক্কা দিনে। তো যাই হোক, খানি চলের। গৌলি সাহেব দেখলাম বড় সুন্দর বল ধরলা, স্কেটিং করিয়া, কিতা বিষয়? ও, স্কেটিং করি। ধরা লাগে, সেভ করা লাগে। আজানি। ধরো, আমরা দুইজনের আইন মেট্রো। খাইলা রা, তোমরা গাঁওর মানুষ। তোমরা গাঁওর কুটুম মানুষ। গোল কিলা দিব, গোল কিলা দিব? আপনে টিমর কোচ না কিতা? তে আপনে গোল খাইয়া শান্তি পাইছইন না নি? কেনে? আর একটু বড় অইতো নি গোল? তো যাই হোক, আমরা অনেক মজা করি প্লেয়ার। ও ভাই সাহেব, ই ঢং করি করি গোল অই গেল না কিতা, কেমনে কিতা? না, মূলত গোল ইটা বারা অই গেছে গি, আর বারা থাকি ইটা ডেঙ্কাই আইয়া ভিতরে গোল অই গেছে। মানে মূলত গোল অইছে না। না, গোল তো দেখলাম, বল কইলা বারা গেছে গি, বাদে ভিতরে হামাইলো কিলা? ইটা তো ডেঙ্কাই আইয়া খাই অইছে, বল খাইতে আইছে। খাইতে আইয়া ভিতরে গেছে গি। তে তো ইটা গোল খাইছইন না। না, ইটা তো গোল ধরা হয় না। তে পাস করতা পারবা নি? আমরা এটা আমরা টিমো দাও, আমরা টিমো দাও। ভাইসা, খাইছইন নি? আপনার পেটটা ইয়া যা বড় আগুয়াইছে দেখা যায়। আচ্ছা, আমরা শুনলাম মানষে গুস সুদ খাইলে পেট বড় হয়, আপনার পেট অত বড় হওয়ার কারণ কিতা? না, না, এগু তো নিঃসন্দেহে গুস সুদ খাইলে পেট বড় হয়। তা আপনার পেট, না, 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 এগুলা কথা কাটুন না জানো। কথা আও, আসন ভাই গেছে, গেছে, আও, আও। ও দে, আও। যাই হোক, ধুমধাম খেলা চলের, গুলি চলের, হ্যাঁ? মামুনি, ও ভাই, আও। চেয়ারম্যান সাহেব, কিতা খবর? ভালা আছইন নি? আমরা একটা বিষয় জানতাম চেয়ারম্যান সাহেবের কাছ থাকি। সারা জীবন শুনলাম, ঘুষ আর সুদ খাইলে পেট মোটা হয়। আর আহমদ ভাইর পেটটা কিতার লাগি মোটা অইলো, অখান তো আপনে একটু কইতা যদি। কই রে আহমদ ভাই? না, না, কইটা সত্য, তার তো, তোর যে মন ভালা আছে না নি? তার মাঝে যে মনর আনন্দ, ওটাতে আর স্বাস্থ্য ভালা হয়। মনর আনন্দে পেট মোটা হয়। আচ্ছা ভাই, ইখান ওখান আমরা ভুল ভাঙলাম আমরা অখন। আমরা অতদিন শুনছিলাম ঘুষে আর সুদে বুলে পেট মোটা হয়, অখন শুনলাম মনর আনন্দ হয়। এটা হইলো পেট মোটা হয়, পেট ফুলা বেমার হলো না, তার স্বাস্থ্যর মধ্যে মিল আছে, এটারে পেট ফুলা বেমার কয় না। মানে মিল আছে? এটা হলো সুখী মানুষ। আচ্ছা, আজকে খেলার বার শুনলাম আমরা সিমেন্ট দি আর যদি রড দি বানানি হইছে 12 গুণ, কিতার লাগি? না, এটা বাঁশ দিয়ে আর সিমেন্ট দিয়ে। তো কিতার লাগি সিমেন্ট কেনে? এরা প্লেয়ারও ছোট বলে পুষ্টি বেশি এর লাগি। আর সিমেন্ট দি উন্নয়নের জোয়ারে দেশ ভাসের। দেশ ভাসের নি? বাঁশ আর সিমেন্ট। আচ্ছা, যাই হোক, তো এলা কোনো রেকর্ড নাই, মঙ্গলগাঁও সুষ্ঠু কাজ অর, এবং কি মঙ্গলগাঁও ইউনিয়ন খুবই উন্নত। আর অনু চেয়ারম্যান কইরা বাঁশ আর সিমেন্ট। চেয়ারম্যান হইলে না কইলে। ও, তান চেয়ারম্যান হইলে না কইতা বাঁশ। আল্লাহ, আল্লাহ, তুমি কমিশন পাইলে না কইলে 1.5 লাখ টাকা 60,000 হইছে, আল্লাহ, আল্লাহ, কইতাম নি। 1.5 লাখ বললো। 60,000 পাইছো, বদনাম গাও আর আবরকে বারো সালাম করো। তো যাই হোক, আমরার কিতাবা? চেয়ারম্যান হকলে ডাকো কিতা? ইবার মনে হয় কপাল খুলি গেছে চেয়ারম্যানর। যেউ আয় দেখি চেয়ারম্যান ডাকে ভাই, ইবার মনে হয় কপাল খুলি গেছে। খুলছে নি? ও, তৃণমূলর নেতা। না, আওয়ামী লীগর প্রবীণ নেতা, এই এলাকার বিশিষ্ট নেতা। আম জনতা বেশি আপনারা ভাই খুব অপেক্ষা করতে করতে আমরা ইয়ে করতে পারলাম না। খানা খাইন না, খানা খাইন না ভাই, না সঙ্গে আর তুই এখন তুই দিলাম আজ গাড়ি তুলিবে। হ্যাঁ? কিতা খবর, ভালা আছো নি? ও, 1 নম্বর খুশি দাতা। কিতা খবর? আপনে এই খুশি খুশি দিলা কিতার লাগি বুঝলাম না। আমার ইলেকশনো কটা দিব জিকে। আনন্দ ফুর্তি করবার লাগি। তে খুশিয়ে যে একটা দুর্ঘটনা ঘটাইছে, কেন জানেন নি? ও, ইগু তো দৌড়িয়া গেছিল কি ভাই, যত নোয়াগাঁও ভাই। বাদে একটা প্রতিনিধি দল বানাইয়া ফাটাইয়া তো তারে উদ্ধার করিয়া আনা অইছে। ও, চেয়ারম্যান কইরা খুশি কটা দিবা ইলেকশনের সময়? হয়। না, না, চেয়ারম্যান কইরা চেয়ারম্যান ইলেকশনে কটা দিবা? চেয়ারম্যান ইলেকশন, এখন চেয়ারম্যানে যদি আমারে কইন তো আমি দিব। না দিবা বাবা, চেয়ারম্যান সাহেব। ঠিক আছে। মানুষের মন খুলা, উদার মনের সব। আরে ভাই, আমি নু কইলাম এবার চোখ মুজিয়া ভোট মারিয়া পাস। ও তো কাল মোবাইল এটা দিলাইছে রাস্তায়। রাত কুট্টাত নি? হ্যাঁ? না, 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 অরিজিনাল ভোটে চোখ মুজিয়া মারবা। মানুষ আসন ভাইর ভক্ত মানুষ, কিতা কও? ও তুমিও যে মাতরায়, তুমিও ভোট দিবায়। আমি তো দিমু আমার চাচা হিসাবে। হয়। ঠিক আছে। চলে আগর রাইত চলি যায়। যাই হোক, আমরা অউ ধরনর নেতা চাই, যে নেতার লগে আমরা ফ্রি মাততাম পারমু, ডং করতাম পারমু। ও, ইতার লাগি আমরা আসন ভাই ভেরি গুড। জামাত বিএনপি খায় না, সব এক জোট নৌকার কারণে, সব নৌকা তো। ও, সব নৌকা, ঐক্য জোট। দল মত নির্বিশেষে আসন ভাইরে ভালা পাইন। ঠিক আছে, খেলা শুরু অই গেছে নি? তো প্রিয় দর্শক অকল, আমরা আবার যাইরামগি খেলার মাঠো। আর ই বাস্ক এটা যে খুশি দুইটা বইছইন, ই বাস্ক এটা কার ওগু জলদি করাও। ইটার কাম শেষ, আবার যাও। তুমি এক বাস্ক আর কত মোটা মোটা আমার অকল বইছইন। হয়। বুঝছি, আমি বুঝছি। আপনে যে পেট মোটা করি রাখিলা, এখান বুঝ অই গেছে আমার। তো যাই হোক, প্রিয় দর্শক অকল, খেলার মাঠো আমরা যাইরামগি আবার, অনেক মজা করলাম, ফুর্তি করলাম, ঢং করলাম। তো খেলা দেখউক আর উপভোগ করউক আজকের খেলা এবং খেলার মজা। মামু, ভালা আছো নি তুমি? তুমি গরিবর লাখান বইছো কোনে? না, না, এগু তো স্টেডিয়াম গ্যালারি দেওয়া অইছে, গ্যালারিত বইতা সুন্দর লেটা খাইয়া। ই পাওর উপরে আঁটুর ভর দিয়া বইলে তো বেদনা অইবো। বেজাগাত গাই পড়ি গেছে নি? গোল অই যার, অনো গোল অই যার। ইয়াল্লা। শাবাশ, শাবাশ। চুরার লাগি নু বাঁচলো। হ্যাঁ? এর শাস্তি, কার্ড পাইছে, শাস্তি কার্ড পাইছে, ডরাইছে, সামনে লাল কার্ড পাইলিবো, বারই যাইবো। না, না, ডরাইছে। হেই, শাবাশ, শাবাশ। ইয়া মালিক, প্লাস্টিকর বলর লাখান উড়িয়া গেছে বল। হ্যাঁ? এ লিটন ধর। এ লিটন। যাই হোক, প্রিয় দর্শক অকল, আমরা আসলে খুব সুন্দর পরিবেশে আজকে, পরিবেশ দেখউক্কা গ্রামর, কত সুন্দর পরিবেশ, কত সুন্দর চমৎকার গ্রাম। আর এই গ্রামর খেলা, গ্রামর মানুষরও চমৎকার মন, খুব ভালা মন থাকার কারণে তারা আজকে মিলিয়া খেলাইরা। আর খুবই চমৎকার একটা ম্যাচ উপহার দিরা, ফুটবল খেলা, যে খেলাটাত আমরা অনেক বড় খেলা তো, কিন্তু অত আনন্দ পাইতাম না, ফুর্তি পাইতাম, মজা পাইতাম না। আমরা প্রবাসী ভাই বোন অকল যারা আছইন তারা দেখরা, আমরা বিশ্বাস বা তারা দেখবা, দেখলে অবশ্য মজা পাইবা, আরো আনন্দ ফুর্তি পাইবা। এখন কর্নার শট চলের, তো আমরা একটু বাড়াইতাম অইবো, না বাড়াইলে আমরা উপরে পড়ি যেতে পারি। ওই বাম্পার শট, বাহ, গোল। আহা, বলর শট মারছিলা এক বাদি, গেছে গি আর এক বাদি, উল্টা পাল্টা। যাই হোক। ও বা, ইনো কিতা ওই যে পানি পড়া উড়া আছে নি? ও বা, ওলা কুন্তা লাগে? ও নো, ও নো, বেটা, এখন খেলা শুরু অইবার আগে হুরুতা একটু মুতাইলছইন বুলে আরো। ও নো ঘটনা নি? ও নো আইয়া মুতাইছইন নি? ও নো আইয়া ফিরি যায়। ইগু ও ঘটনাটা অনো ঘটছে। ওই অবস্থা। ও, এখন আরো করে মুতাইল তাই। ওই বার নষ্ট অই যাইবো। যাই হোক, যাই হোক, যাই হোক, ও আমার গেছে কি বারোটা, যাই হোক, কোনো সুরত বেটা ধরছইন। ফিসকি ফিসকি শট পড়ি গেছে এটা। তো যাই হোক, আরো 25 মিনিট খেলা দেখাইমুনে, 25 মিনিট পর্যন্ত চলবো না কিতা? হ্যাঁ? মামু, আজকের খেলা তোমার কাছে কিলা লাগে বা? খুব ভালা খেলা অইছে। ও হুরুতাগু যদি মুততো না, তে খেলা আরো ভালা অইলো রে। ও মুতার পরে খেলা নষ্ট করলে যে। কিন্তু মুতও না, গন্ধ বেশি। তার বান লাগি দিব না কিতা? খেলা বিরাইছে ওরা, মুততে আর মুততো নি আরো। আরো যাই হোক, খেলা বুলে হিরাইলিছে মুতিয়া বাড়াই দিতা তো বড় বেতালা, বেতালা অবস্থা। যাই হোক, ইলা তাবিজ তুবিজ অয় মাঝে মাঝে খেলাধুলাত, ইতা স্বাভাবিক। ও তো এক গুনিয়া আছইন বনো। আমরা তো হকলেউ আমরা খালি ইশারা দিরা। ও ভাই সাহেব বুলে তাবিজ করইন বালা, ইয়া যা, শুনলাম। ও তার কামলা নি? ও মামু পাইছি রে, ও কামলা। ও কামলা পাইছি। ওই এইন মুতাইছইন আগে। যাই হোক, আমরা ডাইরেক্ট কামলা বনো দেখাইলাম। তাইন খুব বল ফিরাইবার লাগি খুব শক্ত। ডাট। শট, বা, বা, ফিট ফাটাইলিছে। দে বে, ইয়া মালিক, ডাইরেক্ট শট মারতে। তে শট। আহা, শট মারিছে পাওর আগা দিয়া বাড়াইন। তা বেতালা শট চলের, উল্টা পাল্টা শট। আও মা, এইয়া। যাই হোক, আবারও কর্নার শট। কিতা বুঝইন, অখন বল ফিরাইলিবা নি? ও দেউকা, কি অবস্থা, তাইন খেলাইরা বুঝা যার। ও রইছে মুতর দাগ। ও না, আইয়া ফিরি, দেখি অখন অই যায় নি। অখন তো এবার বাট আছে। শট, আবারও। অল্পের জন্য বেঁচে গেলেন। বল। Shot, English. Final. Bangla শট। এটা হচ্ছে কচ্চা শট। কচ্চা শট। এই তো আসছে। এই বাপ রে বাপ। খুব বাম্পার খেলা অর। খেলা খুব বাম্পার খেলা অর, হ্যাঁ? মামু, খেলা বাম্পার অর না নি? খেলা তো বেটা সুন্দর খেলা, আসলে খেলা তো না টাইলে তো হুয়া ওগু মুতিয়া বেটা। ও, অনো মুতিয়া। কিতা করবা, ইতা খেলাধুলার কিছু অয় রে ভাই, ইতা ছাড়ি দেও। ও তো গুনিয়া আছে ওখানে বওয়াত। অয়। এলাকার বিশিষ্ট মুরব্বী। এরা বাজি আতাউদ্দিন ভাই। অয়। এবারে তুমি না রে, তুমি জানো না। ও এবারে আইবার আগে ওগু মুতিছে। তাইন আগে ফাটাই দিছে। ও বেটা ফাটাই দিছে। ওগু না, অন্য। আগে দেখছো বেটা, ওগু আলোকে কিতা কানাকানি করিতরা। যাই হোক, প্রিয় দর্শক অকল, আপনারা দেখউক্কা, আমরা সিলেটর ম্যাগাজিন টিভি থাকি আপনারারে যে ভিডিও দিরাম, আসলে অনেক মজা করার লাগি আমরা ই মাতগুলা মাতিয়ার, মজা করিয়ার এবং পাশাপাশি গ্রামর মানুষর গেছ থাকি যে খেলাটা আছে, ও খেলাটা আপনারারে দেখানির চেষ্টা করিয়ার। তো ইনশাআল্লাহ আপনারার ভালা লাগবো, আর ভালা লাগাটাউ আমরার সার্থকতা। সিলেটর ম্যাগাজিন টিভি থাকি আমরা সব সময় চেষ্টা করি আপনারারে ও ধরনর সুন্দর সুন্দর খেলা দেখাইতাম। ও ধারাবাহিকতায় আজকের ও খেলা। তো ইখানো গুনি এক দুই তিনজন আছইন। ও দেউকা। একবার বল, তুমি বাদে উঠবায় নে। তারে ফুয়াটা দিয়া দেও। খেলার লাগি অইলো না রে বো। দেখছো নি বা ঘটনা? বাস্তবে ঘটনা দেখছো নি? না, ইয়ালে ফিরি যায়। ও জাগাত আইয়া বল ফিরিয়া যায়। বল ফিরিয়া যায়। ওনে যে মুতছিল যে ওখানে। ও বাস্তবে দেখিলা ঘটনা। ও হনো কটাইছে। ও বাচ্চা হুয়া ওগু লাগাল পাইলে আমি তার বাসলে কটাইলাম। তার নাকারে মুখারে ফাটাইলা এনে। হ্যাঁ। হ্যাঁ, ফিট দি মার। দে। মার। মার। মারছিল বল, কিন্তু গোলে দি গেছে কি? ও, টিম তুলো, টিম তুলো। এই, শট মার, মার, তুলাই, লামাত মার। লামাত মার। সাইডে বল আছে। তুমি মাইরো রে। তারা তো গোল বুঝাইতে করি তারপরে। বুঝছি, তারপরে খেলে যে বালা, আমরা কিন্তু বালা খেলি। এই জন্য ঠান্ডা বইটা, ঠান্ডা করিস না। দেখি বা, ফু দিতে অইলে তো ফু যাইতে অইবো বাবা, আটকি যাইবো বাদে। খাইতো না। হয়। ও খাইতো না, ইনো। কইলাম তো। না, না। অফসাইড নাই, অফসাইড নাই। কোন বাটে যে হেড লয়, কোন বালা লাগে, তার উঠে। ওরা করতে না, নাই তো, তাও নাই। কোন বাটে যে হেড লয়। আমরা এখন চেঞ্জ। ওগো, আনাতে, আনাতে করে দি। ও, চেঞ্জ দেবো। ই কিতা লাগে? খেলতে পারি বেটা। তুই আগলো ছুটি যা। না। যা, কেউ গুনতো না তোরে। যা, যা, কেউ গুনতো না, আমরা কইতাম না। কত আছে, আমরা কইতাম না, আগলো ছুটি যা, যা। দূর বেটা। ইতা গুনতো কে, এখন গুনার সময় আছে না। না, না, ঠিক আছে। ক মিনিট হইছে রে? আর বেশি বাকি নাই। খেলা কয় মিনিট, কয় মিনিট আছে? 35, 35। 35, 35, আর 15 মিনিট আছে। কিতা করিস দাদা? হেই! আর সামনে তো ইয়ে খোলা হচ্ছে না, সামনে নাই প্লেয়ার। না, না, বলে আমি তো জানি এখন নামছি। বল কে ধরে নিয়ে তুই? ধরে! এটা ওর এটা না হইলো না। ও, আমি উঠবো, আমি। ও যা, তুই যা, উঠি যাক, উঠি যাক, উঠি যাক। বাদে উঠবে না আরবার। এ, উঠবে না বে, উঠবে না। এ, উঠবে না বে, ধুর, উঠবে না। 5 মিনিট খেলা না, উঠবে না আরবার। ও, না, এ, দম লইতে পারে না এগু। এই, এই, লিটন, লিটন, না, না। 5 মিনিট, 5 মিনিট। এ তার জান আছে না, মরি ধরি মাঠো। কোন মুখ লইতে পারলাম না। এই লিটন। এমনেও দৌড়ি আইব না, এমনেও। ওই দেখি তা করে। বল কোন ভাই। সমস্যা হচ্ছে বডি দিয়ে দৌড়িতে পারে না। প্রেশার লইয়া লাভ নাই, এটা সকল। প্রেশার লইয়া লাভ নাই, আগে মুয়া খেলা, তুই আনবো খেলা। ও বাবা, 5 মিনিট রেস্ট লো। টাইম বাড়াই দিই। স্যার, তোমরা বও, আমরা যাই কি? না, না, তোরা যাইবা কি? না, না, তোমরা না, না, তুমি তাবিজ গোসাইরা, তাবিজ, তাবিজ গোসাইরা, খেলা তো শেষ হইতো না, আজকে রাইত 3টা মতো চলবো। খাইরুল, খাইরুল। ও ভাই রে, ও বেটা তুলিয়া জয়েন থাকি। ও বেটা গুনি, ও, তুমি চিনো নি বেটারে? বেটারে চিনতাম না কেনে, বেটারে আমার বেটা হউ, কোন আমল থাকি চিনি, বেটা হলো সদিকার মোল্লা। বেটা ও, অনো বর বাত্তা কি অনো খেলা করছে। এর আগে গোল হইছে, গোল হইছে। বেটা কিতা তাবিজ উবিজ বেচছইন নি? বাড়ি থাকি গেটা বাচ্চা গুলো লইয়া আইছে, ওগু আইনা মুতাইছে, ওনার মুতানে বাত্তা কি অনো খেলা বন্ধ। ও। কিন্তু আইয়া বড় হয়ে যায়। বেটা তুলিয়া জয়েন থাকি। হউ দাও। আমি সিএনজি চালাই, আমার সিএনজি ফিরাকি কইরা প্রায় 30,000 টাকা লইয়া আইছে। 40,000 লইয়া আইছইন নি? মানে বালা ডাট কামলা না নি? আজকুর নাই, তুই তো বরাবর করে কামলা। দেখেও লাগে কামলা রে ওলা। কিতা বলে যাই, থাকি নি তোরা মাঠে থাকি। তুমি যাই, না, না, যাই, তুমি গেলে কিন্তু খেলাটা শেষ হয়ে যায়। অনো কেউ তা কাম করছে, এর লাগি বেটা খালি ফুটিছে। অনো তা বাদ দিছে না মাইনষে। মাইনষে নি? হয়। এটা আমি এই কামলার হকলে খুব ডাট কামলা। ডাট কামলা কিতা? ওই অন্তত ভরাইয়া তো গোল নাইলে গোল হইতো না। আমি বলাইবো, বলাইবো, এখন আগে, এখন খেলাবো। ওটা লাগাইবে ইচ্ছা করি। বল ইবা আইলে না ছাড়তো। তাবিজার খামে আর না নে, এমনি আইলে ছাড়তো। মিনিটে একবার আইবো বল। এ, লইয়া রে। হ্যাঁ, হ্যাঁ। গোল, গোল রে। শাবাশ! শাবাশ, গোলি, গোলি। শাবাশ! এ, গোল এটা দিতে করি, আমার গোল গুলি মারি দেয় নি পুরা। শাবাশ, গোলি। এ, লিটন। এই, রান্না, তোর উপরে খালি কমপ্লেইন জলদি আয়। ওকে, এটা কত হইল নিবা? তোমার গোল এটা দিতে করি, আমার গোল গুলি মারি মারি। না, না, এটা ঠিক না রে বা। চাচা, বাড়ি যাও, বাড়ি যাও। বেটা, তোমার গোলি উলি মারি ফালাইল নি অখন। গোলি মারি, দেখছো নি কারবার? ও বেটা, তাকায়, ও তো গোল দিয়ে দেখিলা। গোলির বউ বাচ্চা আছে নি? জীবনেও নাই। জীবনেও নাই নি? জীবনেও নাই। দুগু হামাইছে, দুগু হামাইছে। আর কে কে হামাইছে? ও, কে হামাইছে, হেলালো হামাইছে। ও। ওইছে। ও, থাকতো, গোলে ও, গোলি বউ বাচ্চা আছে নি? যে বাটে যাতা পড়ছিল, মরি গেলা এমনু। হ্যাঁ? আর গোলে মারি ফালাই দিয়ে, তারা গোলে কাজ করি। গোলকি ঠিক আছে, গোলকি ঠিক আছে, আমরা। ওরা এই মাইর না খাইয়া একটা, তো জাতীয় দল কি না? এই মাইর খাওয়া কি? তো জাতীয় দল কি না গোলকি? হ্যাঁ ভাই, এই তো 10টা হইল না। আলো পেট বল, হামলা পাল্টা হামলা লইছে। ইয়া মালিক, দুগে মাররা ওড়ান, ফাউল ধরবে। ইয়া রে। আনি দিছে, আনি দিছে। হা, হা। হায় রে, হায় রে। মনে কর তাবিজর বান ছুটি যিবো রবো। তাবিজর বান ছুটি যিবো রবো। আরে, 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 না তুলে, না তুলে হইতো না। আল্লাহ, আল্লাহ। ইয়া মালিক, কোন হারছিল না ভাই, ইয়া তোরা লাগি। ও, ও, বেটা, ঘটনা। ও, দেখছো ও, তুমি জানো কইছো, অনু ঘটনা। ও, অনু আইয়া খালি বল ফিরে রবো। ও না, ও কবার ঘটনা ঘটছে আনলো। ও। ও, গেলা তো লাগি বলটা। বাবা, সমান সমান করে চারি গোল। আমরা সুযোগ দিলাই মনে। দিলে হইতো না। ও বেটা তুলিয়া দে, ও বেটা তুলিয়া দে, ও যেখানে গোল হই যাবে। ও নু বেটা বলে মুতাইল ছিল না কারে। ও তো মুত, ও তো কাঁচা মুতে ভাই। ও রে, ও তো মুত রইছে। তারা বুঝবে না, তারা সমঝোতা করবার করতে নিয়ে আসবে। তারার খেয়ে যাও। গোল এমনি বুঝি গেল নে। তিন গু তিন খানো হুতাইল। ইতা খালি গুনে করে রে, ও তিন গু তিন খানো হুতাইল। লাস্ট টাইমে, লাস্ট টাইমে। ও শক্ত নি কিলা আতাত। ও জানি তো আতাত করিয়া। না, না, ও এন্ডে খালি কমপ্লেন করার সবে, এন্ডে হরাইয়া দাও। আমি যাই আর কি ভাই, আপনার মাঠে থাকি। অত সময়, না, না। অত সময় মাঠে কেউ পড়ছে না। হ্যাঁ। যে খালি বেলা চেয়ার থাকি উঠছে, এক লগে দুইজন পড়ি গেছে। ওই, ওই। এক লগে, এক ও নু, ও নু, এন কইরা, এন খালি চেয়ার থাকি উঠার পরে হনো দুগু ফিট। দুইজন ফিট। ও, না, না, বা, হরাইয়া দাও, এটা মানুষ মারিবা। উল্টা, উল্টা পড়ি গেছে। উল্টা পড়ি গেছে। ও, বেলা, এই থেকে তুলিয়া দাও। ও, এনতে হরাইয়া দাও। ওবা, ওবা, তোমার উপরে কমপ্লেন। শেষ, শেষ, হ্যাঁ। ও, প্লেয়ার মুতাইলিছো না, ম্যাডাম মুতাইলিছো না কিতা? ও, তো বেতমারি মুতাইলিছইন, বুটুট খুলিছইন, এ তাই। দেখছো জুয়ান? এই! এই, জামিল, এটা আরাম। এটা তো বেতালা মিক্স হইছে রে, না বা, যাক বা। ও যাক। জার্মানি থাকি। এ, অফসাইড নাই রে, কইছে স্যার, অফসাইড আছে তো। ঠিক আছে, আল্লাহ, ঠিক আছে। এবারে মানে অনো অনো বালু ফড়া দিয়া চকুর ধান্দা লাগাইছইন। বালু ফড়া দিয়া। ও দেখছি বেটা বালু লইছইন আগে। শট পড়ি যিবো আখতা। ও বেটার উপরে শট এটা মার। দেখছো নি বা ওরা গোলি। অব্বাসা, অব্বাসা, লাইভও দে, লাইভও দে। এই গৌলিরে কিতা পাউডার মাখাই আনিলছইন নাকি না? না, গরু গুফর উপর মাখাইছইন। গৌলি শুধু জার্মান থাকি আগত। সারা চাইরো বাজি। শুধু জার্মান থাকি আগত, ইটালি থাকি আগত আমরা ডিফেন্স। ইটালি থাকি নি? আইলুস খান রিপন। আর হুসাইন আহমদ হুসেন জার্মানি থাকি আগত গোলকিপার। ও, বুঝছি। তাইনর ভিজিট কত? তাইনর ভিজিট তো ইটা ডলার, ডলারে দেওয়া। ডলারে বিকন নি তাইন? ডলারে দেওয়া। ও। আমরা প্লেয়ার সব মানবা তো। ক্যাপ্টেন লামাইলিছইন নি? ক্যাপ্টেন লামাইলিছইন নি মারিয়া? বেদমারি, বেদমারি পাও ভাঙ্গিলিছইন। ওই তো, ওই তো, কি গামুরি আসি দিরা, আরে বাহ। কি গামুরি আসি দিরা। ওদের দুলা লইয়াও তিনকে হুতাইলিছইন। কিতা, তাইন কুন্তা চিনইন না। তাইন কুন্তা চিনইন না। চিনইন না। খামাইয়ারা মামু, তাইন যেমনে খালি উঠছইন, দুইজন ফিট অন ও, দুইজন ফিট, যেমনে খালি চেয়ার থাকি উঠছইন। হ্যাঁ। ও ফাঁকি ওটা আমার তাইন চারজন, ও উপরে দি। হ্যাঁ, না। দে, ছুট দে। না, এটা খায়রুল ভাই, এটা দিতে হবে, আউট। না, না, খায়রুল এটা আউট হইবার দিকে রাখেন। এ, গোল কোন, আর কোন, আর কোন, আর কোন, আর কোন, কি আর কি? ইয়া, 12 দিলাইছে। গোল। অইছে, অইছে, অইছে। Corner, corner, corner. Corner, একটু তুরা বাইরে থাকি কইও না, রেফারি আছে, রেফারি আছে। খোলা মশাই, খোলা ভাই, উঠা খোলা ভাই। অপুর মাথাত ধরবে। এ, শাকিলরে আগুয়া দেও, আগুয়া শাকিল, আগুয়া। লগ ছাড়িস না। টাইম আছে, বোতলে আছে। এই, টাইম, টাইম। ও, আইছে গোল। বহুত দিলে ভাই তো। এই, হুসেন, হুসেন, নৌকি মার, নৌকি মারে করে। সুন্দর মারছে তো, অত মারছে তে। দেখাইয়া দিল প্লেয়ার, আর কিতা করতো? এ, ওখান থেকে। ও, গোল, গোল, এর বলে গোল। মার, মার। আল্লাহ গো, গোল হয়ে গেছে রে ও। ইয়া, আমাকে বান ছুটি গেছে রে মামু। বান ছুটি গেছে, কাম হইছে না। বাঘর উপরে টাক আছে, আমরা আনছি, আরো আনছো নি? হ্যাঁ, বাঘর উপরে টাক আছে। বেটা, আরো আনছি। হ্যাঁ। উল্টা। তা নিছে না। না, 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 এখন বান ছুটাইছুন বেটা, বেটা ছুটাইছুন। ও তো বেটার মুঠিত আছে তাবিজ, ও দেখো, ও তো বেটার মুঠ করা। বাড়িতে গিয়া লই আইছি। যাও, গোল হইছে, শালা খানো। বহুত কষ্ট করি গোল হইছে, তাকে দেখাই। না, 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 সুযোগ কিছু নাই, ইতা কইও না। ইতা কইও না। হায়, হায়। আরোটা, আরোটা অইবো ভাই। আবার আরোটা অইবো। Direct, direct, direct shot goal. Direct, direct. ইগু ডাইরেক্ট অইবো, ডাইরেক্ট অইবো। ইন্ডাইরেক্ট অইবো কিলা? চান্স দেওয়া যায়, চান্স দেওয়া যায়। হ্যাঁ, কিওর চান্স? কোন ডি আছে নি নো? ইন্ডাইরেক্ট মারিবা, ইন্ডাইরেক্ট মারিবা। প্লেয়ার মাঠর ভিতরে গেঞ্জি খুলি দিছে। ও যে মরবার রাইত আন্দা, এরকম মরতো করি কইতা করে। No, no, ইস। দে রে বাবা রে। টাইম আর কিতা আছে? ও স্যার, লাল কার্ড দিছইন নি? লাল কার্ড আছে নি? লাল কার্ড আছে নি? লাল কার্ড আছে রে বো। তুমি কইলা ইটালি থাকি আনছো প্লেয়ার, কত জোয়ান দাক্কর প্লেয়ার, আত দি ধরিলা বল কিলা? রিক্সো গেছে, হাই রিক্সো। হ্যাঁ, জানি। ভাই, ইটালির প্লেয়ার তোমার বদনাম হইছে লাইভো, তুমি আত দি ইচ্ছা করে করো। এ, আলী হোসেন। যাও। ও আউট হয়ে গেছে। ইগুলো তারা জার্সি লাম লিয়ে লাইছো। ইয়া, হবা ভালো লাগে। উঠো না কেন বা? তুই উঠে যাও, তুই রে, তুই। ও, তারে তুই। চোখ মিটছে না নি? গোল কা ভাইয়া? গোল, গোল, আমরা হইলাম। তুই সুযোগে দিলাই তারা। তো যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন যে আজকে এই খেলার যে মজা আছে, সেই মজাটি অবশ্যই উপভোগ করছেন। তা আমরা খেলার শেষ পর্যায়ে আমরা আছি, আমরা শেষ করে নেব লাইভটি। তো লাইভ নেওয়ার আগেই কিন্তু আমরা আপনাদেরকে যে গোল! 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 গোল হয়ে গেছে নি? গোল হইছে নি? গোল হইছে নি? হ্যাঁ, তে তার কিতা? এ, গোল নি? বারা থাকি নিছে কি মনে হয়? গোল হইছে নি? গোল হইছে। আমি বাদ, আমি বাদ। বাবা, গোল নি বাবা, মামু, গোল নি? আচ্ছা, যাও। বেটা গেছে কি উঠিয়া, ও তো যাইতে মানে গোল কটা হয়। ও বেটা কামলা, ও বেটা কামলা। ও বেটা গোল আরো হইল নে। হইছে, গোল, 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 গোল। গোল হয়ে গেছে দুইটা, এখন একটা হুজাইয়া দুইটাই লইছেন ওরা। গোল না করছি, আমার জিত। এই, হরো বে, হরো। পার্শ্ববর্তী আমরা বড় ভাই, তাইন ভাইরে সম্মাননা। ধন্যবাদ। আপনারা দেখরা এখন সম্মাননা ক্যাশ দেওয়ার, শামীম ভাইর পক্ষ থাকি দেওয়া হইছে। ধন্যবাদ, দিলাইতা পারইন। তো যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আপনারারে যে ভিডিও দেখাইছি, এই ভিডিওটা আসলে মোগলাগাঁও ইউনিয়নর 4 নং ওয়ার্ড, লালারগাঁও, চৌধুরীগাঁও, তালুকপাড়া এবং লামাগাঁওর মধ্যে যে প্রীতি ম্যাচর যেটা ফুটবল খেলা, আসলে তারা নিজেদের মধ্যে নিজেরা খেলা। এই খেলাটা আমরা আপনারারে দেখানোর চেষ্টা করছি। ইতিমধ্যে তিনটা গোল হইছে। একদিকে প্রথম দিকে একটা দিছিলা, পরবর্তীতে উল্টা একটা খুঁজাই আর একটা তারা দিলাইছইন, মোট তিনটা গোল। তো খেলা শেষ পর্যায়ে আমরাও শেষ করিলিমু, আমরা ওখানেও লাইভ শেষ করিলিমু। পরবর্তীতে অন্য কোনো ভিডিও দেখার লাগি লগে থাকবা আর সব ভিডিও উপভোগ করবা, চ্যানেলটা সাবস্ক্রাইব করবা। অত সময় আমি আমির হোসেন সাগর মাতছিলাম, আবারও মাত অইবো, দেখা অইবো। আল্লাহ হাফেজ। আহমদ ভাই, চলো আমরা যাইগি। না, আর কিতা লইতাম, আস্তা দিনতেই লইরাম। আর বাদে বাদে আমার অন্য চেয়ারম্যান অকলে মাইন্ড করবা, এক চেয়ারম্যানরে খালি মাতাইরাম। অয়। তো যে অইছে, হাসান ভাই, তে আর যাইগি না কিতা? কারে? আমারে কিতা ইতা? না, আমার ইতা লাগতো নায় রে বসু না। আমি হাসান ভাইর বক্তব্যটা লইলে অইযিবো আমার। হাসান ভাই, তো আমরা বিদায় নেই কি না কিতা? ধন্যবাদ, আমরা ইউনিয়নবাসীর পক্ষে, আমার পক্ষ থেকে সালাম এবং অভিনন্দন। আমরা তো আর ইলেকশন করলাম কিছু, ইনশাআল্লাহ। তো ওদের দোয়া এবং শুভেচ্ছা রইল। তা আপনে তো ইলেকশনো খাড়া আছইন। ইনশাআল্লাহ, আমার সুস্বাস্থ্য ভালা। উবা থাকবা তো? আচ্ছা, যাই হোক, আমরা আসলে দীর্ঘ সময় আপনারারে একটা লাইভ দিছি। আসলে লাইভর ভিতরে আমরা অনেক মজা করছি, ফান করছি, কারণ আপনারা প্রবাস থাকি যারা দেখইন তারার লাগি। তো ফানর মাঝে আমরার ভুল ভ্রান্তি অইতো পারে, আপনারা অবশ্য রাগ করতা নায়, ক্ষমা সুন্দর দৃষ্টিতে দেখবা। ইনশাআল্লাহ, পরবর্তী ভিডিও দেখার লাগি আমরা আমন্ত্রণ জানাই। আজকের লাগি বিদায় নিরামগি। সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদ থাকউক্কা, নিরাপদ রাখউক্কা, আর সামাজিক দূরত্ব মেনটেন করউক্কা। মহামারী করোনা চলের, এর লাগি যতটুকু সম্ভব হয় নিজ নিজ জায়গা থাকি বাঁচিয়া থাকার চেষ্টা করবা। ধন্যবাদ। আরোটা, আরোটা। ইয়া, মাছ বিল থেকে বলে। হ্যাঁ, ও গুইয়া দিলে। তা বেকুন দা খেলা চলের।